ދަންނަވާނަން. ރީޝް ދަންނަވާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا، ثم لم يرتابوا وجاهدوا بأموالهم وأنفسهم في سبيل الله أولئك هم الصادقون. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ފ. ބިލެއްދޫ ޞިއްޙީ މަރުކަޒުގެ އިތުރުކުރެވޭ އެކްސްޓެންޝަން އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ބިލެއްދޫ ސްކޫލްގެ ދަރިވަރު ޠާމިޙް ނަޝީދު. ބިލެއްދޫ ޞިއްޙީ މަރުކަޒުން ފޯރުކޮށްދެމުން ގެންދާ ޞިއްޙީ ޚިދުމަތްތައް ފުޅާކުރުމުގެ އުއްމީދުތަކާ ގުޅިލާމެހިފައިވާ މި އިސްތިރާޖީ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ހެލްތް، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އަރިހުގައި ބައިވެރިވެވަޑައިގަންނަވާނީ ބިލެއްދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަޙްމަދު އަސްލަމް އަދި ބިލެއްދޫ ކައުންސިލްގެ ރައީސް އަރީޙް އިސްމާޢީލް. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެ ބޭފުޅުންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.